이렇게 난장판이 됐고요. 모든 크리에이터분들 아주 대단하고 드럽게 힘들고요. 좋은 혜택을 가지고 왔는데요. 일을 미룰 수 있을 때까지 미룬다? 절대 검색지 마세요. 제발. 여러분 안녕하세요, 숲사일입니다. 제가 지난번에 올렸었던 회사하고 영상 편집으로 월 400벌기 이 영상이 조회수가 1만 회가 나왔어요. 지금도 댓글에 노트북 사양은 어떻게 되고 영상 편집할 때 소스는 어디서 구하고 이런 질문들을 남겨주시거든요. 그래서 오늘 영상 편집 프리랜서이자 유튜버 크리에이터로서 작업하는 모습과 저의 일상을 이렇게 보여드리면서 어떻게 일을 하는지 꿀팁 같은 거를 한번 낱낱이 소개해드리도록 하겠습니다. 제가 최근에 이사를 했어요. 그래서 여기는 바로 저의 신혼집입니다. 지금 예비 남편이랑 같이 살고 있고요. 오늘 아침에 제 예비 남편은 출근을 했고 저는 오전 9시에 일어나서 지금 샤워하고 화장실 청소하고 쓰레기 버리고 나니까 지금 벌써 11시 반이 됐어요. 저의 작업 환경을 한번 먼저 보여드리면 지금 이렇게 식탁에서 일을 하고 있어요. 아직 서재방은 인테리어를 하나도 하지 못해서 책상도 없고 모니터도 없는 상태여가지고 이 무빙 TV에다가 연결을 해가지고 일을 하고 있거든요. 오늘 해야 될 일을 브리핑을 한번 해드리면 일단 첫 번째, 이번 주에 올라갈 저의 숲사일 채널 영상 편집을 해야 되고요. 신년에 봤던 신점 썰을 아직도 못 올렸어요. 근데 저녁 6시에 네일 아트 예약을 해놨거든요. 그때 맞춰서 네일 하러 가고 저녁 먹고 밤에 또 외주 영상 편집해야 되는 게 있어요. 이렇게 오늘 일과는 되겠고요. 바로 일을 시작해보도록 하겠습니다. 집안일을 하고 일 시작하면 12시야 항상. 일단 사용하는 노트북 사양이랑 이런 작업 환경, 맥북 M4 프로 14 모델을 쓰고 있고 메모리는 48GB, 저장 공간은 512GB입니다. 가격은 360만 원 정도였습니다. 본격적으로 작업을 하기 앞서서 광고주 분들이랑 이제 영상 편집 문의 같은 것도 저희 메일로 이렇게 오거든요. 다 이제 회신해야 되는 것들 회신 먼저 하도록 하겠습니다. 지금 컷 편집이 전체적으로 완료된 상태이고요. 영상 편집 순서는 이제 일단 첫 번째 컷 편집 먼저 해주고 그 다음에 자막 작업을 들어가 줍니다. 요즘에 편집 트렌드 자체가 되게 편집을 막 무겁고 휘황찬란하게 하지 않아요. 좀 더 가볍게 자막도 날것의 느낌 그대로 하는 게 오히려 요즘에 트렌드이기 때문에 조금 그렇게 편집을 많이 무겁게 하지는 않으려고 하고 있어요. 이거 일단은 오늘 저녁에 업로드하는 게 목표여서 빨리빨리 편집을 해야 되거든요. 지금 컷 편집까지만 끝난 상태여서 평소에 제가 이렇게 자막을 만들어 놓은 것들을 이렇게 그래픽 템플릿으로 만들어 놨거든요. 그때 저장했던 거 뭐 이때 이거 쓰겠다 하면 이렇게 끌어와주면 바로바로 자막 디자인 쓸 수 있는 거예요. 트렌드하게 뭐 편집한다는 유튜브 채널들 있잖아요. 그런 채널들의 자막 디자인을 참고하는 방법도 있고 이런 템플릿 같은 거 만들 시간 없고 나 그냥 여기 트렌디한 자막들 많이 템플릿이 있거든요. 무팟에 이거 그대로 쓰겠다 하면은 그냥 다운받아요. 그래서 여기 가져와서 쓰는 거예요. 그다음에 이제 다 내보내줬거든요. 정확도가 꽤 높아요. 그래도 여기서 자막 파일 SRT 이걸로 뽑아주시고 내가 그 SRT 이거를 확인. 프레젠테이션 5 기본 자막 아까 만들어 놓은 거 있죠? 이거 쭉쭉쭉쭉 속성해서 내려주고 여기 플러스 스타일 만들어 주세요. 말자막 뭐 이런 식으로 만들어 주면은 여기 말자막 뭐 생겼죠? 이거를 여기 지금 적용할 거 전체 들어간 다음에 이렇게 위로 올려줘. 그러면은 다 적용이 됐죠? 이제 점심을 먹을 건데 제가 충무김밥이 너무 먹고 싶어서 오징어 초무침만 주문을 했습니다. 제가 보여드린 유명한 충무김밥이 완성되고 있어요. 짠! 오늘 점심 뚝딱 완료. 지금 밥 먹는 공간과 작업 공간이 분리가 안 돼서 빨리 서재방을 꾸미고 싶어요. 또 먹고 싶어요. 또 먹어야겠어. 배부르고 바깥에 바람은 솔솔 불고 딱 잠자기 좋아 보이지 않아요? 침대 가면은 너무 본격적으로 자니까 소파에서 살짝만 눈 붙일게요. 시원하게 1시간 반을 자버렸네. 벌써 5시가 됐어요. 이제 내일 예약을 해놓은 게 있어가지고 다시 거의 5시간 만에 다시 일을 시작하네. 지금 여기 제 프로포즈 영상을 넣을 건데 이게 제가 인스타 릴스로 만들었던 거였는데 테일러 스위프트의 러브스토리
이 부금이 저작권이 있잖아요. 그래서 이거 대신 푸즈 이런 거에 어울리는 저작권 안전한 부금을 찾아야 돼서 제가 평소에 가장 가까운 배경음악 찾을 때 가장 많이 쓰는 사이트인 뮤팟에 들어가 줍니다. 이제 이 뮤팟이 좋은 점이 배경음악이 굉장히 직관적인 제목으로 적혀 있어요. 제가 느꼈을 때 진짜 배경음악 찾는데 시간을 정말 많이 할애하지 않나 싶은데 이렇게 카테고리화가 너무 잘 되어 있어서 적절한 소스들을 찾는데 시간 단축을 많이 해준다. 지금 일단 저는 방금 프로포즈 영상에 어울리는 걸 찾아야 되잖아요. 여기 감동 있다. 감동 깔아. 마음에 들거든요. 이거 한번 다운 받아볼게요. 오, 마음에 들어. 딱 제가 원하는 감성이에요. 짠! 갑자기 일하는데 치킨이 와가지고 치킨 먹고 일할게요. 아이고 선생님 먹기 싫다는데 내가 시켜버렸네. 그러니까 난 진짜 먹을 생각 없었거든? 아, 먹고 살자고 하는 짓인데. 그렇죠? 그럼요. 오늘 치킨은 무슨 치킨이에요? 참다. 전달? 우리 몇 4화까지 봤지? 4화부터 보자. 그 상황에서 그게 딱이었어요. 그래서 제가 반했죠. 이걸 허기로 지우니까는 창조. 안녕하세요. 지금 몇 시야? 지금 10시 50분. 오늘 할 일 브리핑 할게요. 아니 어제 신점서 올리려고 했는데 못 올렸어요. 일단 오늘 광고건 하나 숏폼 촬영해야 되는 게 있어서 그거 촬영해야 되고 그다음에 안경을 바꾸러 가야 돼요. 그리고 그 숏폼 편집해야 되고 어제 만들었던 충무김밥을 이제 오빠한테 오늘 보여주려고 또 만들었어요. 먹어볼게요. 먹어보세요. 어때? 너무 맛있어. 너무 맛있어? 음. 저는 이제 밥 먹고 촬영하는 걸 보여드릴게요. 4년 동안 똑같은 미국인한테 번호 3번 따인 썰. 혹시 뉴욕에서 이 멘트 들어본 사람 있으면 댓글 좀 달아줘. 방금까지 이제 광고 촬영을 해가지고 이렇게 난장판이 됐고요. 저는 광고 촬영할 때 어떻게 하냐면 이렇게 자연광에서 주로 촬영을 하고 거의 대부분 크리에이터분들이 다 숏폼은 핸드폰으로 찍어요. 제 얼굴을 확인하면서 찍어야 되기 때문에 이 4K로 항상 꼭 찍어주고 요거는 예전에 쿠팡에서 샀던 핸드라이트인데 여기다가 이렇게 그냥 핸드폰에다가 저는 설치해서 이 라이트 하나로도 저는 충분히 아주 잘 쓰고 있어요. 오늘 광고 촬영은 끝났습니다. 아, 목 아파. 촬영을 얼마나... 와, 4시 11분인데? 엄청 오래됐어. 한 3시간을 촬영을 하는 것 같아요. 진짜 모든 크리에이터 분들 아주 대단하고 드럽게 힘들고요. 어깨도 아프고 목도 아프고 빨리 나가자 오빠. 4시 30분 드디어 밖에 외출했어요. 일단은 카린이랑 블루 엘리펀트를 가서 안경을 맞춰보려고 합니다. 어때요? 여기 근데 진짜 저렴해요. 69,900원이야. 이거는 집에서 낄 용이 아니다. 예쁘지 않아요 이거? 난 모르겠어. 이거 예쁘다. 이걸로 살까? 구매 완! 아바블랙으로 구매했습니다. 이제는 여기가 없어? 이제 으뜸 50 안경을 가볼까? 아, 안경 맞추게. 네. 네. 으뜸 50 안경이 확실히 저렴한 것 같아. 가장 좋은 걸 했는데도 20만 원이야. 뭐 먹지? 뭐 먹을까? 방금까지 짜증짜증 왕짜증 피곤해 나 하루 종일 수비만 따라다니잖아 이러다가 근데 자기가 야끼토리 먹으러 가자니까 갑자기 야끼토리 안 땡긴다고? 미나리 삼겹살 어때? 싫어. 돈까스 어때? 싫어. 라면 어때? 싫어. 아 돼지갈비 좋다. 돼지갈비 존나 안 땡기는데. 진짜 개웃긴다. 우리 메뉴가 처음에 야끼토리였는데 중간에 돈까스로 바꿨다가 김치찌개로 바꿨다가 양꼬치로 바꿨다가 찜닭으로 바꿨다가 닭갈비로 바꿨다가 미나리 삼겹살로 바꿨다가 너무 맛있겠다. 진짜? 10시 16분? 광고건 이제 편집을 드디어 할 거고요. 여러분 좋았어요. 이거 오디오 있잖아요. AI 오디오. 요거 캡컷으로 만드는 거 다들 아시죠? 일단은 이렇게 캡컷을 모바일로 들어가지고요. 텍스트를 오디오로 요걸로 그 AI 목소리를 만들어주는 거예요. 이제 요즘에 많이 쓰는 음성들 알려드릴게요. 일단 첫 번째 애덤. 근데 걘 내가 같은 사람인 줄 모름. 이 오디오 다 만들어줘서 내보내기 해줬고 또 에어드랍해서 노트북으로 보내줍니다. 프리미어에 올려서 이제 편집을 하는 거예요. 모든 자막 작업을 끝내줬고요. 이제 부금이랑 효과음 넣어줄 건데 한번 뮤팟에 들어가 보도록 하겠습니다. 여기 요즘 유튜브 편집 트렌드 여기 들어가면은 이게 2년 동안 PD 분들이나 스튜디오에서 국내 유튜브 예능부터 1인 크리에이터들 영상에서 자주 사용됐던 배경음악들을 분석해가지고 카테고리별로 묶어놓은 곳이 바로 이거거든요. 그래서 당장 내가 쓰고 싶은 음악을 쉽게 찾을 수 있어서 그게 진짜 좋아요.
이게 좋은 것 같아요. 한번 요거 써볼까 해요. 4년 동안 똑같은 미국인한테 이제 부금까지 깔아줬으니까 효과음 넣어줄 거거든요. 여기 들어가시면 유튜브 트렌드 효과음 220종이라고 해서 이런 식으로 되게 직관적으로 어떤 효과음들이 있는지 이렇게 카테고라이징 해가지고 이렇게 정리가 돼 있거든요. 여기 보면 여기 현직 편집자들 픽이 있거든요. 이거 누르시면 이 노크님이라든지 린님, 하영필름님 이런 편집자분들이 주로 쓰는 효과음 같은 것들을 또 이렇게 모아놨거든요. 이거 진짜 너무 좋지 않아요? 제가 이번에 편집하는 거 보시면은 제가 가장 많이 쓰고 있는 서비스가 뮤팟이죠. 그래서 이번에 뮤팟과 함께 제 유튜브 채널 구독자분들과 제 영상을 시청해주신 분들을 위한 좋은 혜택을 가지고 왔는데요. 일단 첫 번째는 추천인 구독 연장 혜택입니다. 숲살 전용 추천인 링크를 아래 설명란에 추가해 둘 건데 이 링크 통해서 구독 시에는 구독 기간 3개월을 더 받으실 수 있어요. 그러니까 총 1년치 요금으로 15개월 사용을 할 수 있는 겁니다. 역대급 이죠. 적용 기간은 이 영상 업로드 일로부터 3개월 동안입니다. 그리고 특별 혜택 두 번째는 타임 세일인데요. 1년 구독권을 영상 업로드 일로부터 총 7일 동안 할인을 받으실 수 있거든요. 이거 진짜 할인 크니까 꼭 놓치지 않으셨으면 좋겠고요. 제 영상 보시고 이제 영상 편집 새로 시작하시는 분들이라든지 크리에이터 분들이시라면 그냥 필수입니다. 이미 구독을 해야 되기 때문에 이 혜택 꼭 놓치지 않고 꼭 챙겨가셨으면 좋겠습니다. 이제 두 번째 외주를 하기 전에 맑은 정신을 가지고 편집하기 위해서 회수 한번 할게요. 그러니까 프리랜서의 문제가 뭐냐? 아, 밤을 새면 되지 라는 생각 때문에 일을 미룰 수 있을 때까지 미룬다? 그게 문제인 것 같아요. 결국에는 날짜를 지키지만 제가 있는 건 제가 밤새는 게 진짜 안 좋거든요. 개 피곤해요. 그래서 후회돼. 오늘 낮에 일 안 한 거. 갑자기 후회돼. 내일 하면 안 돼? 같이 안 하자. 돼요. 아이고 또 밤을 새야 돼 진짜로? 진짜로 밤새야 돼. 아이고 미안하다 괜히. 근데 밤새면 안 돼 수빈아. 몸에도 안 좋아. 빨리 뭐 먹어. 오메가3도 먹고. 나 아까 비타민C는 먹었어. 오빠 빨리 비타민C 먹어. 나도 좀 너- 먹으려. 나 오메가3만 주라. 좀 먹으면서 일하고. 감사합니다. 힘내세요. 절대 밤새지 마세요. 제발. 지금 5시고 너무 피곤해서